한 아파트에서 아래층 주민이 층간소음을 주장하며 밤 늦은 시간 현관문을 발로 차고 욕설을 하는 등 갈등을 겪고 있다는 입주민이 사연이 전해지면서 화제가 일고 있습니다. 층간소음이 이웃 간의 극심한 이런 다툼, 갈등으로 번지는 경우가 적지 않은데요. 이번에는 아래층 주민이 집까지 찾아 올라와서 발로 문을 차고 난동을 부렸다 그래요? 그렇습니다. 최근 한 온라인 커뮤니티에는 임대 아파트 층간소음 난다고 윗집 현관 발로 차는 여자라는 제목의 글과 영상이 올라왔습니다. 글쓴이 A씨에 따르면 지난달 초 입주를 마친 A씨는 입주한 지 2주째부터 아랫집과 마찰을 겪기 시작했다고 밝혔는데요. A씨는 지난달 14일 밤 11시 30분쯤 누군가 벨을 누르고 문고리를 세차게 흔들어 댔다면서 쿵쿵대지 마세요라고 문 밖에서 고함을 지르더라고 전했습니다. 이에 A씨가 지금 혼자 있고 TV를 보고 있어서 쿵쿵거릴 일이 없다고 하자 아래층 주민 B씨는 쿵쿵거리지 말라고 연이어 이야기하며 욕설을 했다고 하는데요. 심지어 A씨가 우리 집이 아닐 거다. 이 시간에 왜 남의 집에 와서 그러시냐라고 묻자 B씨는 나와서 때려봐라며 소리를 질렀다고 합니다. A씨는 정신이 이상한 사람이라 직감하고 아무 대응을 하지 않고 가만히 있었더니 그분의 남편이 와서 그 B씨를 데리고 갔다라고 밝혔습니다. 일단은 층간소음 때 직접 나서서 위층으로 올라가든 뭐 아래층으로 내려가든 이러시면 안 되는 거고 관리소를 통해서 중재 부탁을 해야 되는 거고 관리소는 여기에 충실히 응해줘야 되는 게 맞습니다. 근데 이렇게 직접적으로 행동에 나섰다는 거고 거기다가 또 지속적으로 A씨의 집을 찾아가서 난폭한 행동을 했다. 이건 또 무슨 얘기입니까? 맞습니다. A씨는 지난 7일 밤 11시 20분쯤 B씨가 현관문을 10회 정도 강하게 발로 차 공포심을 느끼고 경찰에 수사를 의뢰한 뒤 CCTV를 설치해 증거를 확보했다고 밝혔습니다. A씨가 공개한 46초 분량의 CCTV에는 B씨로 추정되는 여성이 A씨의 현관문을 30번가량 쿵쿵 걷어차는 모습이 담겨 있습니다. A씨는 집에 사람도 없었는데 왜 올라와서 저러는 건지 도무지 이해를 할 수가 없는데 단순히 보복 행동이라고 보인다면서 앞으로 엘리베이터에서 마주칠까 봐 겁이 난다. 대화가 전혀 안 되는 분이다. 라면서 두려움을 호소하기도 했습니다. 이에 다수의 누리꾼들은 조심해야 할 것 같다. 대화가 통하지 않을 것 같으니 무조건 경찰을 대동해 상대해야 한다면서 우려 섞인 반응을 보였습니다. 저 정도면 법적 제재를 해야 되는 거 아닌가 싶은데 근데 또 경미한 사건이라고 경미하게 다룬 다음에 경찰 괜히 갔다가 훈방 조치하든지 해서 나오면 이것들이 나를 신고했어? 이러고 또 그럴까 봐 목숨이 난 더 그런 게 있죠. 그게 걱정이에요. 참 저거 어떻게 해야 되나 싶은데 어쨌든 층간소음이 해마다 늘어나고 있다고 그럽니다. 이게 줄어들지 않고 있다고 그래요. 근데 그냥 민간에게만 또 맡겨놓을 게 아니고요. 요 부분 있잖아요. 옛날 집은 어쩔 수 없지만 새로 짓는 집들은 층간소음이 나지 않도록 그걸 좀 법적으로 건축물을 지을 때 제도화해야 되지 않나 이런 생각도 드는 부분이 있습니다.